그럼 여기서 가장 크게 나온 게 고개 중에 밑에 게 T1이에요. 세븐. 고개 뒤를 적혀봐요. 완전히 적혀봐요. 이게 들어가잖아요. 들어가면 6번이에요. 놔요. 요게 이제 이게 7번, 이게 T1. 그러면 얘를 내가 이렇게 밀어보고 이렇게 밀어봤더니 여기서 잘 안 간다. 그럼 안 가는 쪽에서 밀어줘야 돼. 여기를 잡는 거예요. 그 다음에 머리 톡톡 세워볼게요. 이렇게 세워놓고 보세요. 여기다 힘은 주지 말고 그냥 이렇게 걸기만 하시면 돼요. 머리 이쪽으로 이거 반대로 돌려, 반대로. 돌리고 이렇게 하면 여기가 안 꺾, 여기가 꺾이잖아요, 지금 주름이. 여기가 꺾이게끔 이렇게 많이 지금 걸렸어요. 내가 원하는 부위에 걸리게 이렇게. 그리고 자세를 맞춰서 얘를 강하게 미는 게 아니고 얘를 고정을 시키고 살짝 낙을 걸어서 여기서 가볍게 빠르게만. 이렇게 아주 쉬워요.